సో హాయ్ ఫ్రెండ్స్, ఫుల్ సాంగ్తో చూడాలంటే మన టెలిగ్రామ్ గ్రూప్లో చూడండి ఫ్రెండ్స్. సో ఫుల్ సాంగ్తో చూస్తే ఇంకా సూపర్ అనిపిస్తుంది. వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో పంపించిండు. సో ఈ వీడియోతో చేయబో అని. సో సేమ్ టు సేమ్ ఇలాగే ఉంటుంది ఆ వీడియో. సో సేమ్ చేసిన ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని క్లియర్గా ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఒక ఫోటో, లాంగ్ ఫోటో ఉంటుంది. ఈ ఫోటోని యాడ్ చేసుకోండి. 16 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఇప్పుడు మధ్యలో ఇంకో ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో 13 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫోటోస్ పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో 3 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ అదే ఫాలో అవ్వండి లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి దాకా కంటిన్యూ ప్రాసెస్ ఉంటుంది. సో ఇలాగే యాడ్ చేసుకోండి. సో ఇక్కడ లాంగ్ ఫొటోస్ 2 ఫొటోస్ ఉంటాయి కదా, దీన్ని వదిలేసి మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. 19 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో 25 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో సెకండ్ ఫోటో పేస్ట్. సో మళ్ళీ దాని తర్వాత వచ్చి ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఈ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి మళ్ళీ సేమ్ ప్రాసెస్, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ పేస్ట్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్.
సో లాస్ట్ దాకా కంటిన్యూ ఒక్కటే ప్రాసెస్ ఉంటుంది. సో కంప్లీట్ అయ్యే వరకు. సో లాస్ట్ 26 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. ఏదైనా టెంప్లెట్ ఉంటే టెంప్లెట్ యాడ్ చేసుకోవచ్చు, అది మీ చాయిస్. టెంప్లెట్ కావచ్చు, ఏదైనా మీకు యాడ్ చేసుకోవాలి పైనుంచి అంటే యాడ్ చేసుకోవచ్చు, లేదంటే ఇలా కూడా వదిలేసేయచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియో కంప్లీట్ అయిపోయింది. సో వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేయకుండా వెళ్ళిపోకండి, చాలామంది చూస్తున్నారు కానీ లైక్ చేస్తలేరు అండ్ కామెంట్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.